މި ދަންނަވާލަނީ ދެންމެއަކު ނެގުނު ވޯޓުގެ ނަތީޖާ. ހުށަހެޅުއްވީ ތިލަދުންމަތީ ދެކުނުބުރީގެ އިއްޒަތްތެރި މެމްބަރު ޢަބްދުﷲ ނަޞީރު، ތާއީދު ކުރެއްވީ ރައީސުލްޖުމްހޫރިއްޔާގެ އިއްޒަތްތެރި މެމްބަރު ފާތިން ޙަމީދު. ވޯޓުގެ ނަތީޖާ. ހާޒިރުވެ ތިއްބެވި މެމްބަރުން އަދަދު 91. ފެންނަ ކަމަށް ވޯޓު ދެއްވި މެމްބަރުން އަދަދު 56، ނުފެންނަ ކަމަށް ވޯޓު ދެއްވި މެމްބަރުން އަދަދު 10، ވަކިގޮތަކަށް ވޯޓު ދޭން ބޭނުން ނުވާ ކަމަށް ވޯޓު ދެއްވި މެމްބަރުން އަދަދު 23، ޖުމްލަ 89. މި ވޯޓުގެ ނަތީޖާ ބަލާއިރު މި ހުށަހެޅުން ފާހެއް ނުވި. އާދެ، ޑްރާފްޓުގެ ގޮތް ދަންނަވާލަދެއްވުން އެދެން. އެއްވަނަ މާއްދާގެ ހ ޑްރާފްޓުގައި ވާ ގޮތް، ދިވެހިރާއްޖޭގައި ޤާނޫނު ހެދުމުގެ އެންމެހާ ބާރުތައް ލިބިގެން ވަނީ ރައްޔިތުންގެ މަޖިލީހަށެވެ. ފެނިވަޑައިގަންނަވާ ގޮތަށް އިއްޒަތްތެރި މެމްބަރުން ވޯޓު ދެއްވުން އެދެން. މި ދަންނަވާލަނީ ދެންމެއަކު ނެގުނު ވޯޓުގެ ނަތީޖާ. ރައްޔިތުންގެ މަޖިލީސް އެއްވަނަ މާއްދާގެ ހ ނެގުނު ވޯޓުގެ ނަތީޖާ. ހާޒިރުވެ ތިއްބެވި މެމްބަރުން އަދަދު 91، ފެންނަ ކަމަށް ވޯޓު ދެއްވި މެމްބަރުން އަދަދު 90، ނުފެންނަ ކަމަށް ވޯޓު ދެއްވި މެމްބަރުން އަދަދު ނެތް، ވަކިގޮތަކަށް ވޯޓު ދޭން ބޭނުން ނުވާ ކަމަށް ވޯޓު ދެއްވި މެމްބަރުން އަދަދު ނެތް، ޖުމްލަ 90. މި ވޯޓުގެ ނަތީޖާ ބަލާއިރު ރައްޔިތުންގެ މަޖިލީސް އެއްވަނަ ބާބު، މި ބާބުގެ އެއްވަނަ މާއްދާގެ ހ ޑްރާފްޓުގައި ވާ ގޮތަށް ފާސްވެއްޖެ. މީ ޔުނާނިމަސް ވޯޓެއް. އާދެ، ދެން މި ހ ގެ އެއްވަނަ މާއްދާގެ ށ ދެވަނަ އިސްލާހު ދަންނަވާލަދެއްވުން. ތިލަދުންމަތީ އުތުރުބުރީގެ އިއްޒަތްތެރި މެމްބަރު އަޙްމަދު ސަމީރު ހުށަހަޅުއްވާ، މާލޭގެ އިއްޒަތްތެރި މެމްބަރު އިބްރާހިމް އިސްމާޢީލް ތާއީދު ކުރައްވާފައިވާ އިސްލާހު އެއްވަނަ މާއްދާގެ ށ. މި މާއްދާގެ ހ ގެ ދަށުން ރައްޔިތުންގެ މަޖިލީހަށް ލިބިގެންވާ ޤާނޫނު ހެދުމުގެ އާންމު ބާރުތަކުގެ ތެރޭގައި އަންނަނިވި ވާޖިބުތައް އަދާކުރުމާއި ކަންތައްތައް ކުރުމުގެ ބާރުވެސް އެ މަޖިލީހަށް ލިބިގެންވެއެވެ. ފެނިވަޑައިގަންނަވާ ގޮތަކަށް ވޯޓު ދެއްވުން އެދެން. މި ދަންނަވާލަނީ ދެންމެއަކު ނެގުނު ވޯޓުގެ ނަތީޖާ. ހުށަހެޅުއްވީ ތިލަދުންމަތީގެ އުތުރުބުރީގެ އިއްޒަތްތެރި މެމްބަރު އަޙްމަދު ސަމީރު، ތާއީދު ކުރެއްވީ މާލޭގެ އިއްޒަތްތެރި މެމްބަރު އިބްރާހިމް އިސްމާޢީލް. ވޯޓުގެ ނަތީޖާ. ހާޒިރުވެ ތިއްބެވި މެމްބަރުން އަދަދު 91، ފެންނަ ކަމަށް ވޯޓު ދެއްވި މެމްބަރުން އަދަދު 86، ނުފެންނަ ކަމަށް ވޯޓު ދެއްވި މެމްބަރުން އަދަދު އެކެއް، ވަކި ގޮތަކަށް ވޯޓު ދޭން ބޭނުން ނުވާ ކަމަށް ވޯޓު ދެއްވި މެމްބަރުން އަދަދު ތިނެއް، ޖުމްލަ 90. މި ވޯޓުގެ ނަތީޖާ ބަލާއިރު މި ހުށަހެޅުން ފާސްވެއްޖެ. ދެން އެކެއްގެ އާދެ، ދެން މިހާރު އަޅުގަނޑު ދަންނަވާލަން އޮތީ އެކެއްގެ ށަވިޔަނީގެ އެކެއް ކަންނޭނގެ އެއްވެސް އިސްލާހެއް ފޮނުއްވާފަކަ. އެހެންވީމަ، މި ދަންނަވާލަދެއްވުން އެދެން. އެކެއްގެ ށަވިޔަނީގެ އެކެއް. އެއްވަނަ މާއްދާގެ ށަވިޔަނީގެ އެކެއް ޑްރާފްޓްގަ ވާގޮތް، ޤާނޫނު އަސާސީގަ ބަޔާންކުރާ ގޮތުގެ މަތީން ޤާނޫނު އަސާސީއަށް އިޞްލާޙު ގެނައުން. އާދެ، ފެނިވަޑައިގަންނަވާ ގޮތަކަށް ވޯޓު ދެއްވުން އެދެން. އާދެ، މި ދަންނަވާލަނީ ދެންމެއަކު ނެގުނު ވޯޓުގެ ނަތީޖާ. ރައްޔިތުންގެ މަޖިލީސް މި ބާބުގެ އެއްވަނަ މާއްދާގެ ށަވިޔަނީގެ އެކެއް ނެގުނު ވޯޓުގެ ނަތީޖާ. ހާޒިރުވެ ތިއްބެވި މެމްބަރުންގެ އަދަދު 91، ފެންނަ ކަމަށް ވޯޓު ދެއްވި މެމްބަރުންގެ އަދަދު 89، ނުފެންނަ ކަމަށް ވޯޓު ދެއްވި މެމްބަރުންގެ އަދަދު ނެތް، ވަކި ގޮތަކަށް ވޯޓު ދޭން ބޭނުން ނުވާ ކަމަށް ދެއްވި މެމްބަރުންގެ އަދަދު ނެތް، ޖުމްލަ 89. މި ވޯޓުގަ ވާގޮތުން ރައްޔިތުންގެ މަޖިލީސް މި ބާބުގެ އެއްވަނަ މާއްދާގެ ށަވިޔަނީގެ އެކެއް ޑްރާފްޓްގަ ވާގޮތަށް ފާސްވެއްޖެ. ދެން އެއްވަނަ މާއްދާގެ ށަވިޔަނީގެ ދޭއް ތިންވަނަ އިޞްލާޙު ދަންނަވާލަދެއްވުން އެދެން. މާލޭގެ އިއްޒަތްތެރި މެމްބަރު މުޙައްމަދު ޝިހާބް ހުށަހަޅުއްވާ ކޮޅުމަޑުލުގެ އިއްޒަތްތެރި މެމްބަރު ޙުސައިން ރަޝީދު ޙަސަން ތާއީދު ކުރައްވާފަ ވަނީ، އެކެއްގެ ށަވިޔަނީގެ ދޭއް، ކޮންމެ ކަމަކާ ބެހޭ ގޮތުން ޤާނޫނު ހެދުމާއި، ޤާނޫނަށް ބަދަލު ގެނައުމާއި، ޤާނޫނު ބާޠިލް ކުރުން. ފެނިވަޑައިގަންނަވާ ގޮތަކަށް ވޯޓު ދެއްވުން އެދެން. މި ދަންނަވާލަނީ ދެންމެއަކު ނެގުނު ވޯޓުގެ ނަތީޖާ. ހުށަހެޅުއްވީ މާލޭގެ އިއްޒަތްތެރި މެމްބަރު މުޙައްމަދު ޝިހާބް، ތާއީދު ކުރެއްވީ ކޮޅުމަޑުލުގެ އިއްޒަތްތެރި މެމްބަރު ޙުސައިން ރަޝީދު ޙަސަން. ވޯޓުގެ ނަތީޖާ، ހާޒިރުވެ ތިއްބެވި މެމްބަރުންގެ އަދަދު 91، ފެންނަ ކަމަށް ވޯޓު ދެއްވި މެމްބަރުންގެ އަދަދު 29، ނުފެންނަ ކަމަށް ވޯޓު ދެއްވި މެމްބަރުންގެ އަދަދު 13، ވަކި ގޮތަކަށް ވޯޓު ދޭން ބޭނުން ނުވާ ކަމަށް ވޯޓު ދެއްވި މެމްބަރުންގެ އަދަދު 45، ޖުމްލަ 87. މި ވޯޓުގެ ނަތީޖާގަ ދައްކާ ގޮތުން މި ހުށަހެޅުން ފާހެއް ނުވި. އާދެ، ޑްރާފްޓް ގޮތްގޮތް ދަންނަވާލަދެއްވުން އެދެން. އެކެއްގެ ށަވިޔަނީގެ ދޭއް ޑްރާފްޓްގަ ވާގޮތް، ބޭނުންވެއްޖެ ކޮންމެ ކަމަކާ ބެހޭ ގޮތުން އިސްލާމް ދީނުގެ އުސޫލުތަކާ ޚިލާފުނުވާ ގޮތުގެ މަތިން ޤާނޫނު ހެދުމާއި، ޤާނޫނަށް ބަދަލު ގެނައުމާއި، ޤާނޫނު ބާޠިލް ކުރުން. ފެނިވަޑައިގަންނަވާ ގޮތަކަށް ވޯޓު ދެއްވުން އެދެން. މި ދަންނަވާލަނީ ދެންމެއަކު ނެގުނު ވޯޓުގެ ނަތީޖާ. ރައްޔިތުންގެ މަޖިލީސް މި ބާބުގެ އެއްވަނަ މާއްދާގެ ށަވިޔަނީގެ ދޭއް ޑްރާފްޓްގަ ވާ ގޮތަށް ނެގުނު ވޯޓު. ހާޒިރުވެވަޑައިގެން ތިއްބެވި މެމްބަރުންގެ އަދަދު 92. ފެންނަ ކަމަށް ވޯޓް ދެއްވި މެމްބަރުންގެ އަދަދު 89. ނުފެންނަ ކަމަށް ވޯޓް ދެއްވި މެމްބަރުންގެ އަދަދު 1. ވަކި ގޮތަކަށް ވޯޓް ދޭން ބޭނުން ނުވާ ކަމަށް ވޯޓް ދެއްވި މެމްބަރުންގެ އަދަދު ނެތް. ޖުމްލަ 90. މި ވޯޓުގެ ނަތީޖާ ވާގޮތުން ޑްރާފްޓްގަ ވާގޮތަށް ފާސްވެއްޖެ މި މާއްދާ. އާދެ، ދެން 1ގެ ށަވިޔަނީގެ 3، އިސްލާހު ނަމްބަރު 4 ދަންނަވާލަދެއްވުން. ފާދިއްޕޮޅުގެ އިއްޒަތްތެރި މެމްބަރު ޢަބްދުﷲ ޢަލީ ހުށަހަޅުއްވާ، ރައީސުލްޖުމްހޫރިއްޔާގެ އިއްޒަތްތެރި މެމްބަރު ޢާއިޝަތު އާޒިމާ ޝުކޫރު ތާއީދު ކުރައްވާފައިވާ އިސްލާހު 1ގެ ށަވިޔަނީގެ 3، ވެރިކަން ހިންގުމުގެ ބާރުގެ ފަރާތުން ކުރާ ކަންތައްތައް ހިނގާ ނުހިނގާ ގޮތް ބަލާ ޖަވާބުދާރީ ކުރުވުން. ފެނިވަޑައިގަންނަވާ ގޮތަކަށް ވޯޓު ދެއްވުން އެދެން. މި ދަންނަވާލަނީ ދެންމެއަކު ނެގުނު ވޯޓުގެ ނަތީޖާ. ހުށަހެޅުއްވީ ފާދިއްޕޮޅުގެ އިއްޒަތްތެރި މެމްބަރު ޢަބްދުﷲ ޢަލީ، ތާއީދުކުރެއްވީ ރައީސުލްޖުމްހޫރިއްޔާގެ އިއްޒަތްތެރި މެމްބަރު ޢާއިޝަތު އާޒިމާ ޝުކޫރު. ވޯޓުގެ ނަތީޖާ. ހާޒިރުވެ ތިއްބެވި މެމްބަރުންގެ އަދަދު 92، ފެންނަ ކަމަށް ވޯޓު ދެއްވި މެމްބަރުންގެ އަދަދު 53، ނުފެންނަ ކަމަށް ވޯޓު ދެއްވި މެމްބަރުންގެ އަދަދު 17، ވަކި ގޮތަކަށް ވޯޓު ދޭން ބޭނުން ނުވާ ކަމަށް ވޯޓު ދެއްވި މެމްބަރުންގެ އަދަދު 20، ޖުމްލަ 90. މި ވޯޓުގެ ނަތީޖާގަ ވާގޮތުން މި ހުށަހެޅުން ފާހެއް ނުވޭ. އާދެ، ދެން އޮތް އިސްލާހު ދަންނަވާލަދެއްވުން އެދެން. އިސްލާހު ނަމްބަރު 5. އާދެ، މާފު ކުރައްވާ. އާދެ، ޑްރާފްޓްގަ ވާގޮތް ދަންނަވާލަދެއްވުން އެދެން. އެއްވަނަ މާއްދާގެ ށަވިޔަނީގެ 3 ޑްރާފްޓްގަ ވާގޮތް، ވެރިކަން ހިންގުމުގެ ބާރުގެ ފަރާތުން ކުރާ ކަންތައްތައް ހިނގާ ނުހިނގާ ގޮތް ބަލާ ޖަވާބުދާރީ ކުރުވާ އަޅާންޖެހޭ ފިޔަވަޅުތައް އެޅުން. ފެނިވަޑައިގަންނަވާ ގޮތަކަށް ވޯޓު ދެއްވުން އެދެން.